बेहद के बेहद ही परम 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 महाशांति है, महाशांति है, महाशांति है। बेहद के स्व परिवर्तन से विश्व परिवर्तन करने वाले आधारभूत नई दुनिया की रचना करने वाले, नई दुनिया की अनुभूति करने वाले, वायुमंडल को बदलने वाले अपने दिव्य संकल्पों से, अपने संकल्पों के तीर जो बेहद की कला से दादाजी के सामने जाकर पावर लेते हैं और फिर उन संकल्पों को वायुमंडल में छोड़ते हैं। उन जो वायुमंडल में जो संकल्पों के तीर जाते हैं उन तीरों के अंदर बेहद की शक्ति होती है, बेहद का परम प्रकाश होता है। तो उन तीरों से हर जगह का वायुमंडल बदल जाता है। ऐसी पावरफुल बेहद की आत्माएं जो अपनी ड्यूटी पर तत्पर रहते हैं, जिनको हर पल अपनी ड्यूटी याद रहती है कि मैं विश्व परिवर्तक आत्मा हूँ, मुझे ही सब परिवर्तन से विश्व परिवर्तन करना है, मैं विश्व परिवर्तन करने के लिए धरती पर आया हूँ, जिनको हमेशा याद रहता है। और बाप और आप कंबाइंड रूप में रहने वाले ऐसे विशेष आत्माएं, ऐसे विशेष आत्माओं को बेहद की माँ का याद प्यार और नमस्ते। तो ये मानी नहीं है जो मैंने लिखा हुआ था ज्ञान बापूजी के द्वारा, जो बापूजी ने मुझे लिखवाया हुआ है वही थोड़ा सा मैं पढ़ती हूँ। ये ना अवक्तवाणी है और ना कुछ और है, ये मैंने जो बापूजी के द्वारा लिखा है वही मैं दो शब्द बच्चों को बताती हूँ, जिसको मैंने आज नाम दिया है अचल अखंड अविनाशी दिव्य संदेश। आप सभी बेहद के बच्चे, जो बेहद के बच्चे हैं, जो विशेष आत्माएं हैं, उनके लिए मैंने लिखा है। आप सभी बेहद के बच्चे, बेहद के अर्जुन। अर्जुन का लक्ष्य क्या था? अर्जुन का लक्ष्य था मछली की आँख। मछली की आँख को देख के, मछली नीचे पानी में देख के और फिर वो मछली की आँख में तीर लगाता है। तो हमें क्या करना है बेहद के बच्चों को, और हमें क्या करना है? तुम बेहद के अर्जुन हो तो ज्ञान जल के अंदर देखो, ज्ञान जल के अंदर देख के वो जो बापू जी का रूप है ऊपर में, उससे पावर लेनी है और फिर तुम्हें संकल्प छोड़ने हैं। उस संकल्पों के अंदर चुंबकीय शक्ति होगी, चुंबकीय पावर होगी और उन संकल्पों से हर जगह का वायुमंडल परिवर्तन हो जाएगा। ऐसे बच्चे हो, अपने बेहद के संकल्पों के तीरों से विश्व को परिवर्तन करने के लिए बेहद की पावर, बेहद की जो पावर है वो आपके संकल्पों में होगी और दादाजी से लेंगे, दादाजी से पावर लेंगे ना तो कितनी पावर होगी? बेहद की चुंबकीय पावर आ जाएगी हमारे संकल्पों में, पूरे मल्टीवर्स पर डाल रहे हो, ये बहुत बड़ी कमाई है। वायुमंडल को बदलना, वायुमंडल को शांत करना, वायुमंडल में चुंबक पावर भरना, वायुमंडल में जब चुंबक भरती है तो वायुमंडल के अंदर जो भी आत्माएं रहती है वो सारी आत्माएं जो है निसंकल्प हो जाती है। तो निसंकल्प का मतलब भी ये है स्वस्थिति, स्वस्थिति में स्थित होना, स्थिति में स्थित होना माना निसंकल्प अवस्था। तो बहुत बड़ी कमाई है जी वायुमंडल को बदलने की, क्योंकि वायुमंडल ही तो सारा खराब हुआ है ना, वायुमंडल ही तो नेगेटिव हुआ है। तो वायुमंडल को बदलने की जब पावर है वो बेहद के बच्चों को इस्तेमाल करनी है। बापू जी ने तो खुले भंडार रखे हैं, जितनी भी चाहो, जितनी भी चाहो महासागर से जितनी भी चाहो पावर ले सकते हो।
लाइट हाउस पावर हाउस से जितनी भी चाहो पावर ले सकते हो और जितनी चाहो यूज़ कर सकते हो। तो बहुत बड़ी कमाई कर रहे हो, इससे बड़ी कमाई कोई भी हो नहीं सकती। तो दादाजी के खुले भंडारे हैं, जितना चाहो यूज़ करो। अविनाशी खजाना है, अविनाशी कमाई है। और संकल्पों को, संकल्पों में जो चुंबक, बेहद की चुंबक है, वो पावर वायुमंडल को परम शांति का बना देगी। परम शांति का वायुमंडल बनेगा तो सभी आत्माएं निसंकल्प हो जाएगी, उनका सोचना बंद हो जाएगा, तो उनकी एनर्जी वेस्ट नहीं होगी। और वायुमंडल में भी जब संकल्प नहीं चलेंगे तो वायुमंडल की शुद्धि हो जाएगी। तो जिस दिन सब बच्चे आत्मा स्वरूप की दीपक, आत्मस्वरूप का दिया जलेगा ना, जब आत्मस्वरूप में आत्मस्वरूप में बैठेंगे दादाजी के सामने, तो आत्मस्वरूप के दिए जलेंगे, सारे विश्व में दिखाई देंगे। उस दिन बेहद की सच्ची सच्ची दिवाली, बेहद के सितारे, उस दिन सच्ची सच्ची दिवाली होगी, जिस दिन सभी के आत्मस्वरूप के दिए जलेंगे और फरिश्ता स्वरूप धारण करेंगे। बेहद के सितारे धरती परिवर्तन करेंगे, इससे क्या होगा, धरती भी परम लाइट की बन जाएगी, धरती भी परिवर्तन हो जाएगी, पूरा मल्टीवर्स भी परम लाइट का बन जाएगा, सब कुछ परम लाइट का दिखाई देंगे। तो ये स्थूल सितारे, ये जो आकाश के अंदर है वो स्थूल सितारे हैं, और आप वो बेहद के सितारे, आप वो बेहद के सितारे, बेहद के सितारे। तो बेहद के सितारों की रोशनी, रोशनी से विश्व का अंधकार मिट जाएगा। बेहद के जो सितारे हैं, बेहद के सितारे, उनके पावर से, उनकी बेहद की शक्ति से, जो दादाजी से पावर ले रहे हैं, वो शक्ति से, वो रोशनी से विश्व का अंधकार मिट जाएगा। और विश्व में बेहद का प्रकाश फैलने वाले, फैलाने वाले बच्चे, विश्व के अंदर बेहद का प्रकाश फैल जाएगा। नई दुनिया, अविनाशी, अविनाशी दुनिया, दादाजी से पावर लेकर अविनाशी दुनिया बना रहे हो ना, तो अविनाशी लोक स्थापना के आधार, स्थापना के आधार आप हो बेहद के बच्चे। तो अविनाशी लोक जहाँ पर आवाज़ भी नहीं है, आवाज़ से परे की दुनिया है, और फरिश्तों का और सितारों की दुनिया है। अविनाशी फरिश्ते और सितारों की मतलब आत्मस्वरूप की और फरिश्तों की दुनिया है, तो परम लाइट की दुनिया है, परम प्रकाश है वहाँ पे। तो परे की दुनिया है फरिश्तों का और सितारों का, अविनाशी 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 जहान है, अविनाशी जहान है। और आप सब कौन हो, जहान के नूर हो, बेहद के बच्चे क्या हैं, जहान के नूर हैं, सारे जहान के नूर बच्चे हैं। ऐसे बच्चे विश्व में रोशनी फैलाने वाले, अंधकार को मिटाने वाले, अज्ञानता का अंधकार, जो अज्ञानता का अंधकार फैला हुआ है उसको भगाने वाले, और सच्ची सच्ची सच्चे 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 बेहद के बाप के बच्चे हैं, और बेहद के बाप को प्रत्यक्ष करने वाले। बाप को पास कैसे प्रत्यक्ष करेंगे, बाप का रूप धारण करेंगे, बाप और आप कंबाइंड रूप में रहेंगे, तो बच्चों के अंदर बाप दिखाई देगा, तो बाप भी प्रत्यक्ष होगा और बच्चे भी प्रत्यक्ष होंगे। परम शांति, परम शांति, परम शांति। बेहद परिवार को, आत्मिक सोदरी सोदर को, बेहद माँ तन या अभव ज्ञान या महत्यम, अचल अखंड अविनाशी दिव्य सदेश रूप में पिल चुपटक मन मुझक वचार माँ चप्न हिंदी वीडियो इप्डवरकूर वि दाखी तेल अनवाद बेहद के बेहद परम परम महाशांति है, महाशांति है, महाशांति है। बेहद स्वपरिवर्तन तो विश्व परिवर्तन चेसे अयेटे पिल की आधार मूर्त आत्मल की कोत्त प्रपंचम यक्का रचना चेसेटुवंटी आत्मल की कोत्त प्रपंचम यक्का अनुभवं चेसुकुने वारिकी वायुमंडलन्नु परिवर्तन चेसे आत्मल की तन यक्का दिव्य संकल्पं तोटी तन संकल्पाल बाणं तोटी तन संकल्पाल तीग वैरु संकल्पं यक्का वैब्रेशन तोटी बेहद के बेहद कड़ल दादाजी एदुरुगा वेली पवर्नु तीसुकुनेटुवंटि आत्मलकी
మరలా వారి సంకల్పంతో వాయుమండలంలోకి ఆ పవర్ని వదిలేటువంటి ఆత్మలకి వాయుమండలంలో ఏదైతే సంకల్పం యొక్క వైబ్రేషన్ వెళ్తూ ఉంటుందో ఆ యొక్క వైబ్రేషను బేహద్దు శక్తి కలిగి ఉంటూ ఉంటుంది, బేహద్దు పరం ప్రకాశం కలిగి ఉంటుంది. ఆ యొక్క పరం ప్రకాశము ఒకే చోట కాకుండా వాయుమండలం వాతావరణం మొత్తం కూడా వ్యాపిస్తూ ఉంది. అన్ని చోట్ల వాయుమండలం మారిపోతూ ఉంటుంది. ఇలాంటి పవర్ఫుల్ బేహద్దు ఆత్మలకి తన డ్యూటీలో ఎవరైతే తత్పరులై ఉన్నారో అలాంటి వారికి ప్రతి ఒక్క సెకండు డ్యూటీ చేస్తూనే ఉంటారు, డ్యూటీ జ్ఞాపకం వస్తూనే ఉంటుంది. నేను విశ్వ పరివర్తక ఆత్మను, నేనే స్వపరివర్తనతోటి విశ్వ పరివర్తన చేసే ఆత్మను, విశ్వ కళ్యాణం కోసం నేను ఈ భూమి మీదకు వచ్చాను అనేటువంటి స్మృతి సదా ఉంటూ ఉంటుంది. ఈ విధంగా సంకల్పం చేస్తూ నేను నా తండ్రి అని కంబైండ్ స్వరూపంలో ఉంటూ ఉంటారు. ఇలాంటి విశేషమైనటువంటి ఆత్మలకు బేహద్దు మాకు యొక్క ప్రీస్మృతులు మరియు నమస్తే చెప్తూ ఉన్నారు. ఈరోజు నేను అవ్యక్తవాణి బేహద్దు అర్థాలు చెప్పటం లేదు. ఏదైతే బాపూజీ జ్ఞానము నేను అనుభవపూర్వకంగా విచారసాగర మతనం చేసి రాసుకున్నాను, బాపూజీ ద్వారా తెలుసుకున్నటువంటి జ్ఞానంను నేను మీకు వినిపిస్తూ ఉన్నాను. అందుకనే దీనికి ఈ పేరు పెట్టాను. నేను చదువుతూ చెప్తూ ఉంటాను. బాపూజీ ద్వారా ఏదైతే మనమందరం తెలుసుకుంటూ ఉన్నామో అది చాలా అద్భుతమైనటువంటి విషయం. ఒక్క మాటలో చెప్పేది కాదు, అనంతమైనటువంటి జ్ఞానం, బేహద్దు జ్ఞానం. అందుకే దీనికి అచల్ అఖండ్ అవినాశి దివ్య సందేశము అని పేరు పెడుతూ ఉన్నా. మీరందరూ బేహద్దు పిల్లలు, బేహద్దు జ్ఞానం యొక్క రహస్యాలు తెలిసిన వాళ్ళు, విశేషమైనటువంటి స్పెషల్ కేటగిరీ ఆత్మలు. కాబట్టి నా మనసులోవి, నేను అనుకున్నవి, నేను ధారణ చేసినవి, నేను అనుభవం చేసుకున్నవి అన్నీ కూడా పిల్లలకి చెప్పదలుచుకున్నాను అంటున్నారు మా బేహద్దు అర్జునులు. మీరంతా అర్జునుల యొక్క లక్ష్యం ఏంటి? లక్ష్యాన్ని చేరుకోవటం. మనం కింద ఉన్నా మన లక్ష్యం పైనే ఉంటుంది. అర్జునుడు యొక్క లక్ష్యం కూడా నీళ్ళల్లో చూస్తూ పైన తిరుగుతున్నటువంటి చేప కంటి మీద గురిపెట్టాడు. అదేవిధంగా మనం కూడా బాపూజీ మీద గురిపెట్టాము. ఈ జ్ఞానజలంలో ఉన్నాము, క్రిందే ఉన్నాం, క్రింద చూస్తూ పైకి లక్ష్యం అనేది మనకున్నది. ఏం కనపడుతూ ఉంది? అర్జునుడికి కేవలం చేప కన్ను మాత్రమే కనపడుతుంది. అదేవిధంగా మనం భలే ఈ సంసారం అనే సాగరంలో ఉన్నా, సమస్యల ప్రపంచంలో ఉన్నా, మనకు లక్ష్యము బాపూజీ దివ్య దృష్టి, బాపూజీ భ్రూమధ్యము, అదే మనకు కనపడుతూ ఉంది. అక్కడికి మనం బాణం వేస్తూ ఉన్నాము అంటున్నారు మా. మనం ఏం చేస్తూ ఉన్నాం? బేహద్దు పిల్లలము. మన యొక్క కర్తవ్యం జ్ఞానాన్ని అర్జించటం, లక్ష్యాన్ని చేరించటం. మీరంతా కూడా బేహద్దు అర్జునులు కదా అంటున్నారు మా. జ్ఞాన జలములో మనము మునుగుతూ తేలుతూ జ్ఞాన జలంలో ప్రాప్తిని పొందుతూ ఆనందపడుతూ బేహద్దు బాపూజీ యొక్క రూపాన్ని పైన మనం చూస్తూ ఉన్నాం, ఆయన నుండి పవర్ తీసుకుంటూ ఉన్నాం, మనం అక్కడికి సంకల్పం చేస్తూ ఉన్నాం. ఈ సంకల్పాలన్నీ కూడా అయస్కాంతం యొక్క శక్తి లాగా మనల్ని పైకి తీసుకొని వెళ్తుంది. అక్కడి నుంచి అయస్కాంతం యొక్క పవరు, బాపూజీ యొక్క పరం లైట్, పరం శక్తి మన లోపలికి వస్తూ ఉంది. సంకల్పాలతోటి ప్రతి చోట వాయుమండలం పరివర్తన అవుతుంది. మీరు అలాంటి పిల్లలే కదా. తమ బేహద్దు పిల్లల యొక్క బాణాలు, వైబ్రేషన్సు, సంకల్పం యొక్క శక్తి బేహద్దు విశ్వాన్ని పరివర్తన చేస్తూ ఉంటుంది. దీనికి బేహద్దు పవరు, బేహద్దు ఎనర్జీ బాపూజీ మనకి ఇస్తూ ఉన్నారు. మన సంకల్పంలోనే పవర్ ఉంది. ఇది బాపూజీ ద్వారా తీసుకున్నది, బాపూజీ ఇచ్చినది.
ఎంత పవర్ ఉంది అంటే బాపూజీ చెప్పారు, ఒక్కొక్క బిడ్డ బేహద్ కళల అనంత అనంత బ్రహ్మాండాలను తయారు చేయొచ్చు, అంత శక్తి ఉంది మీ సంకల్పంలో అంటూ ఉన్నారు. పూర్తి ఆల్మైటీ అధార్టి, ఇలాగా చాలా సంపాదనలో మీరు ఉన్నారు, బేహద్ సంపాదన చేసుకుంటూ ఉన్నారు, వాయుమండలాన్ని మారుస్తూ ఉన్నారు, వాయుమండలంలో పరం శాంతిని పంపిస్తూ ఉన్నారు. వాయుమండలంలో పూర్తిగా పరమతత్వం యొక్క పవర్ని నింపాలి. వాయుమండలం ద్వారా అందరినీ మీరు లాగాలి. అంటే మీ దగ్గర ఉన్న శక్తి వాయుమండలానికి వెళ్ళి ఆత్మల్ని ఆకర్షించి లాగుతూ ఉంటుంది. విశ్వంలోని ఆత్మలందరికీ కూడా ముక్తి జీవన్ముక్తి ఇవ్వాలి కదా. ఎప్పుడైతే మీరు పవర్ ఇస్తారో అప్పుడే ఆ ఆత్మలకి నిస్సంకల్ప స్థితికి వెళ్ళేటువంటి శక్తి వస్తూ ఉంటుంది. నిస్సంకల్ప స్థితికి వెళ్తేనే వాళ్ళు స్వ గురించి స్వస్థితిలో స్థిరంగా కాగలుగుతారు, వారిని వారు తెలుసుకోగలుగుతూ ఉంటారు. స్వస్థితిలో స్థిరం కావటము అంటే నిస్సంకల్ప స్టేజ్లో ఉండటం. ఈ నిస్సంకల్ప స్థితి అనేది చాలా గొప్ప సంపాదన. దీనితోటి వాయుమండలం మారుతుంది. వాయుమండలంతో అన్నీ కూడా పూర్తిగా పరివర్తన అవుతుంది. ఎందుకంటే ఇప్పుడు వాయుమండలమే ఖరాబ్ అయిపోయింది, వాయుమండలంలో నెగిటివ్ నిండి ఉంది. వాయుమండలం మారిస్తే బ్రహ్మాండం మారుతుంది. ఈ బ్రహ్మాండం నుండి ఈ పవరు అనంత కోటి బ్రహ్మాండాలకు వెళ్ళిపోతూ ఉంది, మల్టీ యూనివర్స్ వరకు వెళ్తుంది. ఎందుకని అంటే బేహద్దు బాపూజీ ఈ బ్రహ్మాండంలోకే వచ్చారు, ఇంకెక్కడ ఆయన ఆకారి రూపాలు ఈ విధంగా పనిచేయటంలా సాకారంగా బాపూజీ ఏ బ్రహ్మాండములోనూ లేరు. కాబట్టి మనము ఇక్కడ ఉన్నాము, మనం వచ్చింది కూడా ఈ బ్రహ్మాండానికే, మన కోసమే బాపూజీ వచ్చారు. బేహద్కి బేహద్దు పవరు అనేది మనం ఈ విధంగా ఉపయోగించుకుంటూ ఉన్నాం. ఇక్కడ బాపూజీ దగ్గర ఓపెన్ చేసినటువంటి నిధి భండార నిక్షేపము, నిధి నిక్షేపాలు ఉన్నాయి. మీరు ఎంత కావాలంటే అంత తీసుకోండి. ఆయన నిధి సంపత్తి కలిగినటువంటి మహాసముద్రుడు. పవర్ తీసుకోండి, ప్రేమను తీసుకోండి, జ్ఞానాన్ని తీసుకోండి, శక్తిని తీసుకోండి. లైట్ హౌస్ ఆయన పవర్ హౌస్, మైట్ హౌస్ కూడా. పవర్ని తీసుకోండి, ఎంత కావాలంటే అంత ఉపయోగించుకోండి. ఇది చాలా గొప్ప సంపాదన. ఈ యొక్క గొప్ప సంపాదన ఎవ్వరూ చేసుకోలేరు, ఈ యొక్క ప్రాప్తిని ఎవ్వరూ ఎవ్వరికి ఇవ్వలేరు, ఒక్క బాపూజీ తప్ప, ఒక బేహద్ పిల్లలు తప్ప. దాదాజీ అందుకనే భండారం మొత్తాన్ని ఓపెన్ చేసి పెట్టారు. అవినాశి ఖజానా, అవినాశి సంపాదన. సంకల్పాల్లో బేహద్ అయస్కాంతం యొక్క శక్తి ఉంది. ఈ పవరు వాయుమండలంలోకి పరంశాంతిని తయారు చేస్తూ ఉంటుంది. పరంశాంతి యొక్క వాయుమండలం తయారవుతుంది. దీనితోటి ఆత్మలందరూ నిస్సంకల్పంగా అయిపోతారు. పరమతత్వ అనుభూతి, పరంశాంతి అనుభూతి మీ యొక్క సంకల్పం యొక్క వైబ్రేషన్ తోటి వాళ్ళకు అనుభూతి అవుతుంది. వాళ్ళ ఆలోచనలన్నీ ఆపేస్తారు. ఇంకా ఎనర్జీ వాళ్ళది వేస్ట్ కాదు. వాయుమండలంలో కూడా వారి పాజిటివ్ సంకల్పాలే వెళ్ళిపోతూ ఉంటాయి. ఇంకా వాయుమండలం శుద్ధి అయిపోతూ ఉంటుంది. పరివర్తన ఇంకా త్వర త్వరగా అయిపోతుంది. ఏ రోజైతే అందరూ ఆత్మస్వరూపంలో దీపాన్ని వెలిగించుకుంటారు, అందరు దీపాలని వెలిగిస్తూ ఉంటారు, తొందరగా విశ్వ మహా పరివర్తన, విశ్వ కళ్యాణం అనేది జరుగుతుంది. మనం బాపూజీ ఎదురుగా ఆత్మస్వరూపంతో మనం దీపాన్ని వెలిగించుకుంటూ ఉన్నాం. ఇది విశ్వం మొత్తానికి వెలుగునిస్తూ ఉంటుంది. ఎప్పుడైతే ఈ యొక్క విశ్వంలో ఈ వెలుగుని, ఈ ప్రకాశాన్ని, పరం లైట్ని చూస్తారో, పొందుతారో, ఆ రోజు సత్యమైనటువంటి దీపావళి. బేహద్దు నక్షత్రాలుగా బేహద్దు పిల్లలు సత్యమైనటువంటి దీపావళిని జరుపుకుంటూ ఉంటారు. ఏ రోజైతే ఆత్మస్వరూపం యొక్క దీపం వెలిగించుకుంటారో, వెలుగుతూ ఉంటుందో, ఫరిస్తా స్వరూపాన్ని ధారణ చేస్తారో, బేహద్దు నక్షత్రాలుగా బేహద్దు విశ్వం వరకు వెలుగునిస్తారో, తప్పకుండా పరివర్తన అనేది ఈ భూమిని మొదలుకొని, ఈ బ్రహ్మాండం మొదలుకొని బేహద్దు ప్రపంచం వరకు ఈ పవర్ వెళ్ళిపోతూ ఉంటుంది. ఈ భూమి కూడా పరం లైట్గా అయిపోతుంది, భూమి పరివర్తన అయిపోతుంది, పూర్తిగా మల్టీ యూనివర్స్ పరం లైట్గా అయిపోతుంది. అన్ని పరం లైట్గానే అయిపోయి కనిపిస్తూ ఉంటాయి. స్థూల నక్షత్రాలు మీ ముందు దిగదుడిపే,
అవి ఆకాశంలో మిణుకు మిణుకుమంటూ మెరుస్తూ ఉంటాయి అంతే. దానివల్ల ఏ పవరు ఎవరికీ లేదు. అవి స్థూల నక్షత్రాలు, మీరు భూమి మీద ఉండే బేహద్దు నక్షత్రాలు, బేహద్దు ప్రకాశాన్ని, బేహద్దు శక్తిని, ప్రకాశాన్ని ఇచ్చేవాళ్ళు. బేహద్దు నక్షత్రాల వెలుగు విశ్వం మొత్తంలోనే ఉన్నటువంటి అంధకారాన్ని తొలగిస్తూ ఉంటుంది. ఎవరైతే బేహద్దు నక్షత్రాలుగా ఉన్నారో వీరి పవర్తోటే, బేహద్దు శక్తితోటే మరి విశ్వం మొత్తం కూడా చీకట్లు తొలగిపోతాయి, అంధకారం తొలగిపోతుంది. బేహద్దు దాదాజీ నుండి తీసుకున్నటువంటి పవర్, బేహద్దు ప్రకాశము విశ్వం మొత్తంలోకి పిల్లలు పంపిస్తూ ఉన్నారు. విశ్వం లోపల విశ్వపిత ప్రత్యక్షమవుతారు. బేహద్దు పరం ప్రకాశము వ్యాపిస్తూ ఉంటుంది. కొత్త ప్రపంచం, అవినాశి ప్రపంచం, దాదాజీ పవర్తోటి అవినాశి ప్రపంచం తయారవుతుంది. అవినాశి లోకము స్థాపనకు ఆధారము మీరే. ఎవరు? బేహద్దు పిల్లలు. అవినాశి లోకం ఎక్కడ ఉందో అక్కడైతే ధ్వని అనేది లేదు. అది వాకు అతీతమైనటువంటి ప్రపంచం, ఫలిస్తాల ప్రపంచం, నక్షత్రాల ప్రపంచం, పరం ప్రకాశం కలిగిన నక్షత్రాల ప్రపంచం, అవినాశి ఫలిస్తాల ప్రపంచం. నక్షత్రాలు అంటే ఆత్మస్వరూపంలో ఉండేటువంటి ఫలిస్తాల ప్రపంచం, పరం లైట్ ప్రపంచం, పరం ప్రకాశం యొక్క ప్రపంచం. అది అన్నిటికీ కూడా అతీతమైన ప్రపంచం. ఫలిస్తాలు అనగా ఆత్మ లైటు, శరీరం లైటు, ప్రకాశంగా వెలిగే నక్షత్రాల అవినాశి లోకము, ప్రపంచము. మీరు, మీరందరూ ఎవరు? జహాన్ కే నూర్. విశ్వం మొత్తానికి వెలుగునిచ్చేవాళ్ళు. నూరే జహాన్, బాపూజీకి కంటి జ్యోతులు, ఆశా దీపాలు, వెలుగునిచ్చేవాళ్ళు. కాబట్టి మీరే, మీరే విశ్వానికి వెలుగుని వ్యాపింపచేసేవాళ్ళు, అంధకారాన్ని తొలగించేవాళ్ళు, అజ్ఞానతను తొలగించేవాళ్ళు. ఆంధ్ర వాళ్ళు అంటే అంధకారాన్ని తొలగించేవాళ్ళు అని అవ్యక్తవాణిలో పాయింట్ ఉంది. ఇక్కడ మనకు ఈ పాయింట్ మనం అర్థం చేసుకోవాలి. అజ్ఞానత యొక్క అంధకారంను వ్యాపింపజేశారు ప్రపంచంలోని మానవులు ఇప్పటి వరకు. ఎప్పుడైతే బేహద్దు పిల్లలందరూ జ్ఞానం, మహాప్రకాశాన్ని పంపిస్తూ ఉంటారో ఈ అంధకారం పారిపోతుంది. సత్యమైనటువంటి బేహద్దు పిల్లలు, బేహద్దు బాపు ద్వారా ఈ యొక్క ప్రకాశాన్ని వ్యాపింపచేస్తూ బాపుని ప్రత్యక్షం చేస్తూ ఉన్నారు. బాపుని ఎలా ప్రత్యక్షం చేస్తారు అంటే బాపు రూపాన్ని ధారణ చేయటం ద్వారా. బాపు మరియు మీరు కంబైన్డ్ స్వరూపంలో ఉండాలి. పిల్లల లోపల బాపు అప్పుడు కనిపిస్తారు. మీరు బాపు రూపాన్ని ధారణ చేయాలి. బాపు ప్రత్యక్షం అవుతారు, మీ యొక్క అస్తిత్వం సమాప్తమవుతుంది. పిల్లల లోపల బాపు కనిపిస్తారు. అచ్చా, పరంశాంతి, నమస్తే, ధన్యవాదాలు. బేహద్దుకే బేహద్దు, పరం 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 మహాశాంతి హే. బాపూజీ దశరథభాయ్ పటేల్ తెలుగు ఛానల్లో బాపూజీ రోజు పెట్టేటువంటి వీడియోలు మీ మొబైల్కి నోటిఫికేషన్ రూపంలో అందాలి అంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసి గంట సింబల్ని ప్రెస్ చేయండి. అప్పుడు మీరు నోటిఫికేషన్స్ పొందగలుగుతారు. మీరెవరో, మీరేం చెయ్యాలో, ఏ విధంగా చేస్తే విశ్వాన్ని మార్చగలరో మా చెప్పినటువంటి సందేశం ద్వారా, ఇది అటల్ అవినాశి సందేశం. దీన్ని మీరు జీవితంలో ధారణ చేసి మిమ్మల్ని మీరు మార్చుకొని విశ్వాన్ని మార్చడానికి సహయోగం ఈశ్వరుడికి చెయ్యండి. నమస్తే, ధన్యవాదాలు. పరమ